కరుణా రాక్షసి వచ్చిందయ్యా, మన ప్రాణాలకు ముప్పు నేడు తెచ్చిందయ్యా. ఇల్లు దాటవద్దురా, అదే మనకు హద్దురా. ఇల్లు దాటవద్దురా, అదే మనకు హద్దురా. బయటికి రావద్దురా, జాగ్రత్త పాటించరా. కరుణా రాక్షసి వచ్చిందయ్యా, మన ప్రాణాలకు ముప్పు నేడు తెచ్చిందయ్యా. జాగ్రత్తలు తీసుకుంటే మనిషి దరికి రాదురా, ఆదమరచి మనముంటే మనుగడకే ముప్పురా. మూఢనమ్మకాలను నమ్మవద్దు నీవురా, మూఢనమ్మకాలను నమ్మవద్దు నీవురా. మేధావులు చెప్పినట్టి సూచన పాటించరా. కరోనా రాక్షసి వచ్చిందయ్యా, మన ప్రాణాలకు ముప్పు నేడు తెచ్చిందయ్యా. పూజలు యాగాలు చేస్తే వ్యాధి నయం కాదురా, దేవుడాదుకుంటాడని నీవు ఆశపడకురా. పూజలు యాగాలు చేస్తే వ్యాధి నయం కాదురా, దేవుడాదుకుంటాడని నీవు ఆశపడకురా. భయభ్రాంతులు సృష్టించే బాబాలున్నారురా, భయభ్రాంతులు సృష్టించే బాబాలున్నారురా. ఆ దేవుడికే ఈనాడు దిక్కు లేకపోయెరా.